హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సౌజన్య కొత్తపల్లి. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? నేనైతే బాగున్నాను. మీరు ఎలా ఉన్నారని కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఓకేనా ఫ్రెండ్స్? ఈరోజు వచ్చేసి నేను కొర్రలతో జావా చాలా సింపుల్గా ఎలా తయారు చేసుకుందామో చూద్దామా. దాని యొక్క ప్రయోజనాలు కూడా చూద్దాం. ఓకేనా ఫ్రెండ్స్? కొర్రలతో జావా తయారు చేసుకునే ముందు దానికి కావాల్సిన ఐటమ్స్ ఏదో చూపిస్తా ఫ్రెండ్స్. జావాకి తయారు చేసుకోవడానికి కొర్రలు తీసుకున్నాను అండ్ వాటర్ తీసుకున్నాను, నెక్స్ట్ ఉప్పు తీసుకున్నాను అనమాట. చాలా సింపుల్గా తయారు చేసుకుందాం జావని. అయితే మనం జావా తయారు చేసుకోవాలనుకున్నప్పుడు కొర్రల్ని మనం చాలా శుభ్రంగా చేసుకొని నీళ్ళు పోసిన శుభ్రంగా కడుక్కొని ఒక అరగంట నానబెట్టుకోవాలి. ఓకేనా ఫ్రెండ్స్? కడుక్కొని నానబెట్టేసుకున్నాం. ఎంత జావ అయితే కావాలనుకుంటున్నామో అంత క్వాంటిటీలో వాటర్ అయితే తీసుకుందాం. ఓకేనా ఫ్రెండ్స్? ఇది బాగా మరగాలన్నమాట. వాటరు కడుక్కొని శుభ్రంగా గాలించుకుందాం అనమాట. చాలా సింపుల్గా మనం ఇలా గాలించుకోవచ్చు. రాళ్ళేమి ఉండకుండా చూసుకోవాలి, లేకపోతే జావ కదా చాలా సాఫ్ట్గా వెళ్ళిపోతుంది కదా, మెత్తగా ఉంటుంది అనమాట కాగితే. అందుకని రాళ్ళు ఏమన్నా ఉంటే అస్సలు బాగోదు. ఇలా గాలించుకుందాం. ఇవన్నీ ఇలా అంటే రాళ్ళు ఏమన్నా ఉంటే అడుగుకి వెళ్ళిపోతాయి. ఇలా అయితే పొయ్యి మీద పెట్టేసాం. మరిగేదాకా ఉంచుకోవాలన్నమాట. కొర్రలను అయితే ఒక అరగంట సేపు నానబెట్టుకోవాలి. అంతలోపు కొర్రజావ యొక్క ఉపయోగాలు తెలుసుకుందాం. కొర్రజావ అనేది షుగర్ ఉన్న వాళ్ళకి చాలా చాలా మంచిది అనమాట. షుగర్ అనేది చాలా కంట్రోల్లో ఉంటుంది ఈ జావ తాగడం వల్ల. అలానే కాదు, చాలామంది పొట్ట దగ్గర లావుగా ఉంటుందిగా, పొట్ట అనేది కూడా కరుగుతుంది అనమాట. అంటా నాకు తెలియదు, పొట్ట అనేది కరుగుతుందట కొర్రల జావ వల్ల. ఓకేనా ఫ్రెండ్స్? ఇంతేనబ్బా నాకు తెలిసిన ఉపయోగాలు అయితే. చూసేద్దాం. జావా వాటర్ అయితే మరుగుతున్నాయి. ఇగో ఫ్రెండ్స్, మనం పెట్టుకున్న వాటర్ బాగా మరుగుతున్నాయి కదా. ఇప్పుడైతే మనం ముందుగా నానబెట్టుకున్న కొర్రల్ని చక్కగా గాలించుకొని కడుక్కున్నాం కదా, ఇవన్నీ కూడా ఇందులో వేసేద్దాం. మొత్తం కూడా ఇలా తిప్పుకుంటూ ఉండాలి, లేకపోతే కింద గడ్డ కట్టేస్తుంది అనమాట. ఇలా కొద్దిసేపు తిప్పుకుంటూ ఉంటే చాలా మంచిగా ఉడికిపోయింది అనమాట. చాలా సింపుల్గా చేసుకోవచ్చు జావల్ని. కాకపోతే చేసుకోవడం చాలా సింపుల్, కాకపోతే వాటిని కొర్రలనైనా ఏదైనా కానీ కొద్దిగా శుభ్రం చేసే వరకు చాలా చాలా కష్టంగా ఉంటుంది. కొర్రలతో అంబలి అనేది రెడీ అవుతుంది ఫ్రెండ్స్. చూడండి ఎంతవరకు అయిందో, ఉడుకుతుంది అనమాట ఇప్పుడిప్పుడే. సిమ్లో పెట్టుకొని ఉడికించేద్దాం. హైలో పెట్టేసరికి పొంగిపోతుంది. ఇది కానీ ఫ్రెండ్స్ రెడీ అయిపోయింది కొర్ర జావ అనేది. చూడండి చాలా బాగా రెడీ అయిపోయింది కదా, మంచిగా ఉడికిపోయినాయి కొర్రలు. ఇదిగోండి అబ్బా. ఇందులో మనకు టేస్ట్ సరిపోయేంత సాల్ట్ వేసుకుందాం. ఇంతే అనమాట. చాలా సింపుల్గా రెడీ అయిపోయింది కదా. గ్యాస్ ఆఫ్ చేసేద్దాం. ఇది మనం చాలా సింపుల్గా ఇంట్లోనే తయారు చేసుకోవచ్చు. చూడండి ఎలా ఉందో. మనం జావాని మజ్జిగతో తీసుకుంటే చాలా చాలా టేస్టీగా ఉంటుంది అనమాట. జావా అనేప్పుడు మజ్జిగతో బాగుంటుంది. మజ్జిగతో తీసుకున్నాం జావా.
ఇదిగోండబ్బా జావ అనేది చాలా చాలా బాగా రెడీ అయిపోయింది. ఇంతే అనమాట, చాలా సింపుల్గా తయారు చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, కొర్రలతో జావ ఎలా తయారు చేసుకోవాలి, దాని ఉపయోగాలు అయితే తెలుసుకున్నాం కదా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, మరో వీడియోతో మీ ముందుంటా. బాయ్.